in 2016, a girl group named debuted in the K-pop industry. And in 2016, member Tayu joined the group. She was on her way to achieve her dreams of becoming an artist, and the group performed music shows, including over 500 festival performing events. On the outside, they seemed like your usual K-pop idol group, striving for their dreams, having a fun time. But in 2019, the members exposed their agency for unreasonable, harsh conditions they had to endure. The members decided to quit the group, and it was soon found out that within the 4 years of them working over 500 shows, they were never paid, had no transparency of the financial details, had harsh diets, and even one point they had hot water shut off from their apartment. Rent was not being paid for their dorm, so they were in constant fear of being kicked out, even taking public transportation to work like the music shows. So ex-member Tayu will sit down with me today to talk about the honest idol life that she endured. Also her future of where she stands today as an artist. I really thank her for doing this interview. It's not easy speaking about stuff like this. She even opens up about her lawsuits with her previous agency, and I know what that feels like, going through lawsuits. This is an experience shared by just one group, so keep that in mind. 언제부터 가수가 꿈이었고 그리고 어떻게 연습생을 시작했는지 궁금해서요. 저 같은 경우에는 어렸을 때부터 이제 5살 때부터 피아노를 치기를 시작해가지고 자연스럽게 이제 음악에 이제 즐거움을 느끼고 무대에 오르는 걸 되게 좋아하다 보니까 너무 자연스럽게 가수라는 꿈을 꾸었던 것 같아요. 연습도 맨날 하고 학원도 다니면서 이렇게 준비도 하고 오디션도 정말 많이 보러 다녔어요. 네. 그래서 이제 연습생이 돼가지고 이렇게 데뷔를 했죠. 몇 살 때 연습생이 되셨나요? 연습생은 고등학교 1학년 때 이제 돼가지고 네, 연습을 하고 데뷔는 20살 때 했어요. 회사는 한 4, 5군데 정도 있었어요. So Tayu joined the group in 2016, and although the group debuted in 2015, I believe some of the original members left the group. The group's songs were usually very upbeat and a fun concept, but ironically, the group would be later labeled the Slave Girl Group. I wanted to ask her, how did she get into the group in the first place? 일단 이제 그 전에는 연습생으로 연습을 하면서 백업 댄서도 같이 하면서 이렇게 좀 무대 경력이나 방송 이렇게 경력을 좀 쌓다가 갑자기 이제 빨리 데뷔를 할 수 있는 기회가 생긴 거예요. 급하게. 그래서 그 팀에 합류하게 되면서 이제 데뷔를 좀 빨리 이제 할 수 있게 돼가지고. 평소에 연습 스케줄이 어땠나요? 평소에 연습 스케줄 같은 경우에는 아침에 이제 일어나서 10시부터 기본이 뭐 8시부터 9시까지예요. 저녁. 근데 이제 컴백이나 앞두고 있을 때는 그런 퇴근 시간 없이 새벽에도 연습을 하고 아침에 7시까지 연습을 하고 이제 다시 집에 들어가서 잠만 자고 나오고 이렇게 생활을 했었죠. 음악 방송은 이제 그 낮 시간에 하거나 저녁 시간에 하거나 또 음악 방송이 끝나면 다시 또 연습실에 가서 밤새 이렇게 새벽 연습을 하고 또 이렇게 항상 반복된 생활을 했었어요. 많은 해외 분들이 제일 궁금하는 게 다이어트랑 성형에 대해서 네. 많이 물어보는데 다이어트는 어떻게 하셨나요? 그 당시에 이제 걸그룹 활동을 했을 때는 또 심지어 노래가 저희가 몸매 막 이런 노래가 있었어요. 그렇기 때문에 더 다이어트를 많이 했어야 됐고 그 당시에는 제가 지금보다 엄청 이제 살을 많이 뺐을 때 하루에 사과 하나 먹고 버티고 막 그렇게 다들 극단적으로 다이어트를 좀 많이 했었어요. 뭐 아니면은 이동 중에 샐러드 하나 이렇게 먹고 방송을 한다거나 거의 먹는 게 거의 없었던 것 같아요. 지원이나 뭐 샐러드 지원이나 뭐 헬스장 이런 게 있었나요? 아니요. 그 부분에 대해서는 일절 지원이 없어가지고 이제 부모님이 다 도와주시고 저희가 알아서 다 했죠. 근데 대신 회사에서는 그냥 압박을 줘요. 너네 이렇게 뚱뚱하면은 방송 못 나가. 라는 말을 하시니까 저희는 어떻게 해서든 빼야 돼서 저희 스스로 이제 헬스장 가고 운동 다니고 뭐 예를 들면 다이어트 주사를 이제 맞거나 개인 사비로 그런 식으로 해가지고 다이어트를 했었어요. 그럼 꼭 뭐 48kg여야 된다 뭐 이런 번호가 있었나요? 저희가 좀 다 멤버들 키가 큰 편이어가지고 그렇게 딱 무조건 48kg 이건 아니었는데 그 대표님 보시기에 조금이라도 살집 있어 보인다 그러면은 되게 아 너 살 안 빼냐고 그래가지고 뭐 어떻게 할 거냐 이런 식으로 좀 상처를 많이 주시죠. 그래서 이제 저희끼리 알아서 거의 걸그룹 하면은 다들 48 막 49 하잖아요. 그래서 그렇게 몸무게를 만들려고 항상 노력을 했죠. So Tayu and other members went on an investigation program where they talked about how little to no support they had from the company. They paid for their own food, gym memberships, dance lessons, transportation, stage outfits, beauty services, all the basic necessities out of their own pocket. It's unusual for you to be working under a company and pay for everything yourself without getting paid.
원래는 이제 회사에서 성형 같은 거는 이제 지원이나 아니면 뭐 디스카운트를 해주는데 지원을 안 해주신다 했을 때 좀 이상한 점이 있었나요? 요구를 했는지 회사한테. 일단 저희가 성형 같은 경우에도 그렇고 그다음 올림픽 보시면 아시겠지만 사실 회사에서 지원적인 게 거의 없었기 때문에 그런 모든 것들도 저희가 다 개인적으로 사비를 해야 되는 상황이었어요. 성형 이런 것도 강요는 아니지만 약간 강요 같은 강요 아닌 말을 약간 애매하게 너 별론데 좀 노력해야 되지 않을까 이렇게 말씀을 하시는데 그렇다고 해서 뭐 도와주시거나 전혀 뭐 할인이 되거나 이런 거는 일체 없었고 뭐 다이어트 주사 이런 것들은 되게 많이 맞았어요. 저희가 개인적으로도. 근데 그 주사도 사실 한 번 맞을 때도 몇십만 원 이렇게 비싸잖아요. 그것도 이제 꾸준히 맞으려고 하다 보니까 그런 경제적인 부담도 되게 컸었어요. 저희 스스로 할 수밖에 없었던 상황이었어요. 근데 또 못생기면 못생겼다고 뭐라 하고 부모님이 혹시 나선 적이 있나요? 사실 부모님들도 연예 기획사라는 것 자체에 잘 모르시는 분들이 많을 수밖에 없잖아요. 왜냐면 다들 뭐 연예인을 하신 분들이 아니시기 때문에 어떻게 보면 저희를 그냥 믿고 회사에다 맡긴 느낌인데 부모님도 이제 대화를 요청을 하시거나 하면은 거의 대표님께서 안 만나주실 때도 되게 많아요. 바쁘다는 핑계로. 싱글 노래 발매할 때마다 그 노래 선곡에 본인 선택이나 의견이 있었나요? 아니요. 거의 저희는 그냥 좀 유명하시지 않은 작곡가님들의 노래를 거의 저렴하게 정말 저렴하게 이렇게 받아오거나 좀 그냥 거의 받는다시피 이제 가져오셔가지고 저희는 뭐 여러 곡 중에 골라라 이게 아니라 그냥 이 곡이야 이렇게 주시면 그것만 연습하고 이렇게 해왔어. 음악 방송에서 있었던 생각나는 썰이 있으신가요? 뭐 비하인드인가 아니면 기억났던? 사실 음악 방송에서 그 썰은 저희가 아무래도 회사의 그런 지원도 제대로 되어 있지 않았고 매니지먼트 이런 게 잘 되어 있지 않다 보니까 그 뮤직뱅크라고 아침에 가수분들이 출근길을 그 촬영을 하는 게 있어요. 그걸 이제 찍으려면은 되게 일찍부터 가가지고 준비를 해서 가야 되는데 다른 연예인분들은 이제 다 같이 차를 타고 뭐 샵에 들려서 이제 이렇게 와가지고 인솔을 받아서 이렇게 들어가는 게 원래 당연한 그런 건데 왜냐면 팬분들이 되게 많이 기사 사진도 많이 찍고 팬분들이 정말 많이 계세요. 근데 저희 같은 경우에는 대표님이나 뭐 회사에서 그런 게 지원이 안 되기 때문에 직접 지하철을 타고 방송국까지 가서 거기서 이제 그때부터 음악 방송을 하고 다시 지하철을 타고 다시 집으로 돌아왔단 말이에요. 근데 그 지하철을 타는 거는 뭐 상관은 없는데 같이 팬분들이랑 지하철을 타고 갔다가 거기 음악방송에서는 아이돌로 이렇게 춤추고 노래하고 다시 그 상태에서 퇴근을 팬분들이랑 같이 하는 거잖아요. 그랬을 때 이제 저희는 헤어 메이크업도 화려하게 되어 있고 하는데 좀 마음이 좀 그렇죠. 아무래도 저희 팀 말고는 사실 그렇게 가수분들이 직접 지하철을 타고 가서 그렇게 음악방송을 하고 각자 자기 의상을 들고 가서 그렇게 하는 경우가 사실은 없거든요. 그럼 그 샵 정도는 지원해 주셨나요? 샵이나 의상? 그 샵도 음악 방송만 이제 했는데 그것도 이제 다른 분들은 출장으로 오세요. 왜냐면은 시간도 오래 걸리기도 하고 이게 왔다 갔다 하기도 리허설도 있고 본방도 있고 하다 보니까 거의 출장을 부르시는 가수분들이 되게 많고 아니면 이제 샵을 왔다 갔다 하시는데 근데 샵을 안 갔던 음악 방송도 있어서 정말 너무 망한 거예요. 뭐 헤어부터 메이크업까지. 그래서 갈기는 했는데 음악 방송 외에 모든 공연이나 행사 같은 경우는 다 저희가 셀프로 이제 헤어 메이크업을 해야 되는 상황이었어요. 그러면 샵도 지하철 타고 갔었나요? 그렇죠. 그런 것 대해서 불만을 이야기를 한 적 있나요? 불만을 많이 얘기를 했죠. 저희도 이제 좀 너무 힘들다. 대중교통 이용하는 것도 힘들다라고도 얘기를 수차례 했었고 하지만 그렇게 막 열심히 뭐 너네 그렇게 열심히 해야 돼. 약간 이런 식의 생각을 하셨지 아 너네가 그렇게 힘들어하는구나 라는 생각을 하시진 않더라고요. 심지어 저희가 이제 아무래도 대중교통을 계속 이용을 해야 되다 보니까 수입은 아예 없는 상황이고 부모님한테 맨날 이렇게 돈을 받아서 사용하는 상황이었기 때문에 대표님 저희 혹시 교통비라도 혹시 지원을 해주실 수 있을까요? 했는데 그것조차도 안 해주시더라고요. 근데 사실 음악 방송에서는 거의 다 대기실에 있는 시간이 많아요. 잘 돌아다니지는 않아가지고 사실 음악 방송에서는 힘들다고 생각은 해요. 왜냐면 거기서 친해지기가 쉽지는 않더라고요. 차라리 뭐 예능이나 다른 좀 프로그램에서 이제 오래 보면서 이렇게 친해지는 경우나 아니면 좀 사적으로 이제 친구들 모임 이런 데서 친해지는 경우가 더 많은 편인 것 같아요. 음악 방송에서 번호를 적어서 몰래 주거나 이런 거 보신 적 있는지? 실제로 본 적은 없는 것 같아요. 왜냐면 그러기에는
이제 좀 유명하신 분들이나 뭐 가수분들은 화장실 갈 때도 매니저님이 같이 이렇게 동행을 하세요. 그러다 보니까 그냥 저희가 이제 음악방송에서 서로 만나면 인사 정도? 그냥 그게 다여서 그 사이에 쪽지를 주고받지 않지 않았을까요? 거의 그리고 요즘에는 인스타그램이나 SNS가 너무 좀 잘 되어 있잖아요. 거의 다들 이렇게 SNS로 연락이 오거나 아니면은 그 지인의 지인한테 이제 내 지인이 너 음악방송을 봤는데 괜찮대 이런 연락은 있었어요. In the program, she took us to her old dorm where the agency stopped paying for the hot water and even the rent. The girls would then go to a nearby salon to wash their hair before performances. They also always packed their belongings in constant fear of being kicked out. So I wanted to ask her if it was like this from the beginning or gradually got worse. 처음부터 사실 그랬던 것 같은데 저희가 그때 당시에는 너무 어리기도 했고 이 가수라는 꿈을 이루기 위해서 그동안 너무 많은 연습을 해왔고 오디션을 되게 많이 봤으니까 드디어 저희가 이제 데뷔라는 꿈을 이룬 거잖아요. 그때 당시에는 이렇게 힘든 게 당연한 줄 알았어요. 힘들어도 우리가 버티고 더 열심히 하면 언젠간 되겠지라는 마음으로 해왔기 때문에 그때도 힘들었는데 그냥 일단 앞만 보고 달려가자 했던 것 같아요. So Star Olympic Champions is a show where basically all the idols gather to have their own Olympic Games. I'm sure you guys have seen this program before. Tayur says that she attended the program all by herself and absolutely no staff members came with her. So she was left all alone with no room in the waiting rooms. She had to wait in the bathroom for most of her long filming days. Usually your manager, makeup and hairstylist must be with you to help prepare an artist for the shoot. 그 아육대에서 혼자 있으셨다고 들었는데 네. 그것에서 조금만 더 설명해 주실 수 있는지 예를 들면 다른 그룹이랑 비교했을 때 어떤 차이점이 있었는지 그때 그 대기실이 거의 한 10팀 이렇게씩 같이 대기실을 써야 되는 상황이에요. 그렇게 좀 대기실이 잘 돼 있지 않아가지고 유명하신 분들 아니시면은 다 이렇게 같이 쓰는 상황인데 그 대기실 안에 아까 말씀드렸다시피 그 출장 오셔가지고 헤어 메이크업 뭐 스태프분들도 계실 거고 회사 뭐 스타일리스트나 뭐 이런 매니저님들도 다 계실 거예요. 그러면 그 대기실 안에서 내 자리를 가지고 있으려면은 회사분이 분명히 한 분이라도 계셔야 된단 말이에요. 그래야지 저희는 촬영을 봤을 때 제 자리가 없을 수밖에 없는 상황이잖아요. 근데 이미 갔는데 이미 자리가 다 있었어요. 자리를 다 잡아놓으셨고 저는 진짜 그 안에 가만히 서 있는 거 아닌 이상 자리가 없는 거야 아예. 그래가지고 있을 데가 너무 없어서 어떡하지 하다가 근데 또 제가 그때 당시에도 신인이기도 해서 친한 아이돌 분들도 많이 없었고 또 이제 다른 분들은 멤버들이랑 다 같이 있는데 제가 혼자 가가지고 아 저 혼자 있으니까 같이 있어주실래 이런 것도 좀 그렇잖아요 아무래도 아, 왜 다른 멤버는 없었나요? 네 저 혼자만 나가게 돼가지고 또 차라리 멤버들이랑 있으면 같이 있으면 되는데 혼자 있는 상황이니까 정말 이게 어디 있기가 좀 애매한 거예요. 거기서 혼자 가만히 서 있는 것도 뭔가 눈치가 보이고 가시방석 같은 느낌이어서 아 어떡하지 하다가 바로 옆에 딱 화장실이 보이는 거예요. 그래서 아 그냥 화장실에 잠깐 있어야겠다. 그래서 그냥 화장실에 앉아서 그냥 핸드폰 보면서 촬영을 해야 되면 촬영 이제 나오라고 연락이 오니까 아 그때 잠깐 나가서 또 있다가 그렇게 이제 좀 거기서 대기를 했었어요. 그런 방송은 대기가 엄청 긴데 계속 거기 있었어요. 그쵸. 네, 거의 거기 있거나 아니면은 그 벤치 같은 데들이 있어 매점 앞에. 근데 이제 거기는 팬분들이 되게 많이 왔다 갔다 하시는 공간이어서 거기 있으면 아무래도 팬분들이 계속 쳐다보시잖아요. 이렇게 이름표도 달고 있고. 근데 그 자리에서 이제 있거나 왜냐면 화장실에 너무 또 있기에는 좀 그래서 그냥 아무렇지 않은 척 그냥 뭐 잠깐 쉬러 나온 척하면서 그렇게 벤치에 앉아 있거나 그렇게 있었어요. 근데 이제 밥은 그 벤치에서 이제 먹게 되었는데 또 그것도 이제 팬분들이 또 점심시간이니까 너무 왔다 갔다를 많이 하시니까 자꾸 이렇게 쳐다보시는 거예요. 혼자서 이렇게 먹고 네. 있는 모습을 그래서 이제 못 먹겠어가지고 버리게 되었다는 근데 또 만약에 쉬는 시간이면은 점심시간이면은 거기가 그 근처에 식당이 있는 게 아니어서 차를 타고 나가야 되는 상황이었어요. 그러다 보니까 좀 안면이 있는 뭐 아이들 친구들하고도 뭐 얘기를 하다가 그 친구들은 회사랑 같이 이렇게 나가서 밥 먹고 오기 때문에 그럼 저는 이제 혼자 있어야 되는 상황이 어쩔 수 없이 생기더라고요. 그래가지고 이제 또 아무도 없고 저희가 뭐 자기 차가 있는 것도 아니어서 혼자 나가서 먹고 오기도 애매하고 그래서 그럴 때는 이제 계속 혼자 있을 수밖에 상황이 안 돼서 저 상상도 못할 것 같아요. 그거를 견디셨다는 게 되게 서럽더라고요.
행사를 500개 넘게 하셨다고 했는데 행사에서 제일 힘들었던 점 그리고 혹시 좋은 점도 있으신지. 행사를 하면서 사실 좋았던 점은 저희가 제일 무대에서 정말 신나고 되게 저희끼리 막 눈 마주치면 서로 막 장난치고 이러면서 되게 재밌어 했어요 무대에서. 그래가지고 그냥 무대에 있는 것 자체만으로도 너무 신나고 좋았고 이제 무대 환경이나 이런 부분에서 마이크가 없어가지고 마이크를 이렇게 돌려서 쓴다거나 진짜 말도 안 된 게 좀 이렇게 쓰레기장 이런 데서도 막 했었고 막걸리병 막 이렇게 날라오기도 했고 진짜 고속도로 주유소 막 이런 데서도 해봤고 되게 온갖 행사장을 다 봤던 것 같아요. 막 비가 진짜 폭우가 내리고 눈비가 막 엄청 내리는데도 얇은 봄옷 하나 입고 젖어가면서 이렇게 공연을 하고 항상 막 그랬던 것 같아요. 그런데 지방으로 내려가면은 그때도 혹시 지하철 타시진 않았죠? 네, 다행히 지방 갈 때는 타진 않았는데 그 연예인들 차가 아니라 되게 작은 소형차에 이렇게 낑겨서 가야 되는 상황이었어요. 그러면은 제가 한 4, 5시간 이렇게 내려가면은 기대지도 못하고 이렇게 다들 이러고 가는 거예요. 그래서 가는 내내 또 화장 알아서 화장하고 휴게소 들려가지고 머리하고 이렇게 준비를 하면서 항상 갔었어요. 그럼 4년 동안 수익이 없으셨다고 하셨고 정산도 받은 적이 없다고 하셨는데 그러면 어떻게 생활을 하셨는지. 다 부모님이 지원을 정말 많이 해주셔가지고 진짜 부족하다고 항상 생각을 하시면서도 어떻게 해서든 저희가 이제 힘들지 않게 항상 서포트를 다 해주셨어요. 새벽에 오셔가지고 숙소에 이제 음식도 막 항상 넣어주시고 이렇게 카드 항상 주시면서 먹고 싶은 거 있을 때 꼭 써라 이렇게 하시면서 지원을 많이 해주셨죠. 그래서 저희가 탈퇴를 결심했을 때도 더 이상 이렇게 부모님한테 손 벌리기에는 나이도 이제 좀 많이 들었고 이건 우리가 잘못하는 거다라고 생각이 다들 그렇게 들어가지고 탈퇴를 결심하게 됐던 것 같아요. At one point, the producers of the investigation program and the members confront their CEO about the mistreatments and their notice of leaving the group. Supposedly, the CEO would not let their contracts go and would not even talk to them. During the confrontation, the CEO just starts yelling and cursing at the producer and the girls. This was really hard to watch, as these are young girls just trying to make things right with someone that they've been working with for years. And the CEO almost even put his hands on them. 그 촬영 전날에도 한번 대표님을 찾아간 적 있었어요. 근데 딱 첫 마디가 저희한테 막 소리를 치시면서 욕을 하시는데 저희가 그때 너무 놀래가지고 진짜 언니랑 손을 잡고 덜덜 떨면서 집 갈 때까지도 막 덜덜 떨었던 것 같아요. 저희는 이제 좀 좋게 대표님 저희 이제 그냥 어쨌든 같이 있었던 시간도 있으니까 서로 뭐 싸우지 말고 그냥 좋게 이렇게 하자라고 저희는 이야기를 드리고 싶어서 간 상황이었는데 그렇게 소리를 치시면서 그냥 가버리신 거예요. 그래서 그 뒤에도 저희가 어떻게 하면 대표님을 만날 수 있을까 하던 찰나에 이제 그렇게 실화탐사대에서 같이 이렇게 했는데 다행히 PD님이 계실 때에는 그래도 저희한테 막 소리를 지르시진 않았는데 그날은 PD님이 계신데도 막 욕설을 하면서 거의 때릴 기세로 막 하시더라고요. 그래서 저희도 너무 놀래서 차에 타서 막 다시 막 울면서 되게 많이 놀랬었어요. 프로그램에서는 두 분밖에 안 나오셨는데 다른 멤버들 잘 풀리셨는지. 네, 두 명 멤버들은 바로 이제 풀어주셨는데 저희한테만 그렇게 하시더라고요. 그 나머지 두 명 멤버는 좀 뒤늦게 합류를 했던 멤버여가지고 이제 그 멤버들한테는 그냥 뭐 그냥 너네 계약 그냥 끝내줄게 이렇게 하셨는데 저희는 좀 이제 활동한 기간이 있다 보니까 너네가 망하는 꼴을 봐야지 끝날 거다라고 이런 식으로 말씀도 하시면서 그렇게 이제 저희가 아무데도 가지 못하고 활동을 못하게 하시려고 그렇게 하시더라고요. 행사 끝나고 그 관계자분들이랑 저녁 먹거나 뭐 사진 찍을 때 과하게 터치하는 분들이 있다고 하셨는데 그런 불편함을 느꼈을 때 회사의 반응이 어땠는지 편하게 이야기를 할 수 있는지 궁금해서요. 편하게 사실 이야기하기는 어렵죠. 대표님한테 직접적으로 말씀을 드려야 되는 상황이니까 그래도 이제 저희가 이건 아니다 싶은 적이 몇 번 있었단 말이에요. 진짜 아 고민하다가 대표님 이렇게 저분들이 저희를 만지시고 막 그렇게 하신다 했을 때 대표님께서 딱 말씀하신 게 딸 같아서 그렇지. 딱 이 한마디에 저희는 아무리 그래도 대표님은 저희를 보호해야 되는 게 있는 거잖아요. 아무래도 회사 대표님이시고. 근데 저렇게 말씀하시니까 대표님도 저렇게 생각을 하시는데 당연히 다른 분들도 우리한테 그렇게 생각하실 수밖에 없구나 싶으면서도 그 행사를 주시는 분들이잖아요. 저희한테. 저희한테 이렇게 행사를 주시는 분 관계자고 높으신 분들이니까 저분들한테 대표님이 뭐라고 이야기를 하면은 밉보이는 거잖아요. 그래서 대표님이 그분들한테 그렇게 말씀도 안 하시고 그냥 너네가 그냥 그러려니 해 이렇게 항상 넘기셨어요.
저녁 식사를 거절한 적 있나요? 거절을 할 수가 없는 게 지방에 있거나 거의 지방에서 주로 많이 그랬는데 그런 상황이 저희가 막 거절하고 저희 갈래요 할 수도 없는 상황이고 거절을 하면은 저녁을 거의 먹질 못하는 막 그런 상황도 있어요. 그래 그럼 너네 그럼 방에 가 있어. 그러고 밥도 못 먹고 약간 이런 적도 많았고 그냥 거의 당연스럽게 이제 하고 끝나고 이제 밥 먹고 약간 그걸 너무 당연스럽게 생각을 하신 것 같아요. So when idols go on TV shows, it's a given that you need a professional stylist or at least the agencies to provide you the clothes. You're going to be on TV, so picking out the right outfit is very important. Taeyeon went on the idol competition program, The Unit, and she talks about how she had to prepare everything herself. 제 옷 그냥 있는 것도 있었고 이제 방송 전날에 항상 가가지고 제가 직접 구매를 해가지고 입고 그랬었어요. 그래서 맨날 촬영 날짜가 잡히면은 전날 막 새벽에 동대문이라도 가서 빨리 막 사와야 되고 그런 상황들이 번번이 있어가지고 그럴 때마다 좀 속상하죠. 다른 분들은 딱 아침에 그 샵을 가면은 이렇게 옷을 쫙 이렇게 걸어놓으세요. 그래서 오늘은 너 이거 입을 거고 뭐 어떤 스타일로 할 거야 이런 식으로 막 다 코디분들이 해주시는데 저는 그냥 제가 집에서 이렇게 주섬주섬 싸서 가방 들고 가서 그렇게 막 항상 차에서 그냥 갈아입고 그렇게 했었어요. 그럼 그런 영수증을 회사한테 첨부를 해서 이렇게 썼는데 내주세요 약간 그런 여유가 있었나요? 그런 거를 아예 쳐주지를 않으셨어요. 그냥 너네가 필요해서 산 거잖아. 아니면 만약에 저희가 그렇게 개인 옷을 입지 않으면은 거의 한 5-6년 전에 저희 활동 5-6년 전에 입었던 걸그룹 분들이 입고 납두고 간 그런 옷들이 있어요. 근데 엄청 얼룩덜룩하고 막 찢어져 있고 이런 건데 그런 거 그냥 입으라고 하세요. 있으니까. 근데 그런 거를 사실 입고 저희가 방송을 할 수는 없잖아요. 그래서 저희는 어쩔 수 없이 살 수밖에 없는 거예요. 선택지가 막 찢어지고 너덜너덜한 거 입을래? 아니면 너네가 알아서 입던가? 이렇게 되는 상황이어서 어쩔 수 없이 항상 저희가 이제 구매를 했었어요. 그럼 소송은 지금 혹시 끝나셨나요? 소송 이제 거의 다 끝나가는데 저희가 계속 이기고 있는 상황이고 전속계약 가처분은 이제 받아서 지금 활동을 할 수 있는 상황이에요. 법정에서도 말도 안 되는 그런 거다. 그래서 이제 저희가 이제 이기는 상황이어서 그냥 좋게 잘 빨리 끝났으면 좋겠죠. 저희도 이제 소송한 지 한 2-3년? 3년 정도 되는 것 같아요. 정말 너무 힘드셨을 것 같아요. 처음에 진짜 무섭기도 하고 갑자기 법에 대해서 아무것도 모르고 있다가 네, 그리고 막 진술서도 써야 되고 증거자료, 사실 증거자료를 모으는 게 정말 힘들잖아요. 근데 저희가 회사 일을 다 했고 스케줄 관리 이런 거 팬분들한테 알려주는 것부터 모든 거를 저희가 다 했기 때문에 증거자료가 다 있을 수밖에 없는 거예요. 저희가 일을 했던 뭐 장부나 이런 게 저희가 막 행사비를 안 받았으니까 너네한테 줄 게 없었어 라고 하셨는데 그것도 저희 실업검사대 촬영을 했을 때 제작진분들이 다 이제 주최 측에 다 연락을 했는데 얼마씩 이제 입금이 되었다라고 주최 측에서도 얘기가 그 통화로 다 얘기를 해주셨거든요. 그래서 그렇게 증거가 있는데 그렇게 자꾸 막 말을 그렇게 하시니까 근데 지금은 막 빨리 그냥 그 분하고 그냥 인연이 딱 끊어졌으면 좋겠어서 활동하면서 힘든 점도 지금 많이 이야기를 해주셨는데 혹시 네. 멤버들이랑 같이 좋은 추억 있으신지 일단은 멤버들이랑은 정말 성격이 너무 잘 맞아가지고 탈퇴하고 나서도 한 달에 한 번씩 꼭 보고 생일 때 꼭 보고 이럴 정도로 매일매일 연락도 하고 너무 좋았어요. 다들 성격이 잘 맞아서 그런지 그러면서도 탈퇴를 했기 때문에 우리가 다시 할 수 있을까라는 생각도 하면서 항상 아쉬웠죠. 만나면은 우리 그때 좀만 더 버텨볼 걸 그랬나, 우리가 버틸 수 있었을까, 아니면 버텼으면은 지금 브레이브걸스가 너무 잘 됐잖아요. 우리도 저렇게 될 수 있지 않았을까 이런 생각도 하면서 하는데 그때의 기억이 너무 좋았던 것 같아요. 그냥 가족 같고 친구 같고 같은 꿈을 이렇게 하면서 되게 재밌었던 것 같아요. 혹시 지금 다시 또 소속사에 들어가셨나요? 지금은 현재는 소속사가 다 없는데 저는 이제 좀 솔로 활동도 이제 열심히 해보려고 회사랑 지금 얘기를 하고 있어요. 곧 들어갈 것 같고 어저께 앨범이 하나 나왔어요. 멤버들이랑 다 같이. 그래서 되게 우연찮게 좋은 기회로 음원을 내가지고 재데뷔라고 하기도 애매하고 다시 아이돌이라고 하기도 애매한데 그렇게 어떻게 보면 추억도 쌓고 할 수 있게끔 네, 노래가 나왔어요. 사실 활동을 하고 싶긴 한데 아무래도 저희가 탈퇴를 하고 지금 벌써 한 4년 정도가 흘렀어요. 그러다 보니까 다들 각자 직장 생활도 하는 친구도 있을 거고 연습하는 친구들도 있고 하다 보니까 일단 시간을 내서 우리가 안무도 한번 직접 짜보자, 공연도 할 수 있으면 해보자라고 얘기는 항상 하고 있는데 기회가 된다면은 꼭 그 노래로 같이 공연도 하고 싶고 기회가 있다면은 꼭 하고 싶어요. 아이돌 프로그램 이런 거 나가실 계획 있으신가요?
나가라고 하면 나갈 수 있을 것 같아요. 이제는 왜냐면 더 유닛을 나갔을 때는 너무 어리기도 했고 다들 선배님들이 되게 많잖아요. 그래서 뭔가 양보해야 될 것 같고 무섭고 이런 상황이 였다면 지금은 그래도 조금 시간이 지나기도 했으니까 만약에 아이돌을 다시 한번 그렇게 오디션 프로그램을 할 수 있다는 기회가 있다면 그땐 진짜 그때보다 더 열심히 한번 마지막 아이돌 생활이다 생각하고 열심히 도전은 해볼 것 같아요. So when I personally went through my hardships and lawsuits of my own, I felt discouraged and like I wouldn't be able to achieve my dreams as I planned out all my life. Would I be able to sing again? How do I start from the beginning? Am I too old? The very thing that I love to do also gave me the most pain. I wanted to ask her what encouraged her to keep pursuing the music career. Was what she went through too much that she decided to go down another path? 그냥 제가 이 일을 하면서 사실 이 일보다 행복한 게 없을 거라는 생각이 들더라고요. 나는 그냥 노래하는 게 좋고 춤추는 게 좋고 남들 앞에서 이렇게 무대하는 게 좋은데 내가 당장 무슨 일을 할 수 있을까도 싶었고 뭔가 내가 여기서 지금도 나를 찾아주는 사람이 많지 않은데 나도 나를 이걸 놔버리면은 다시는 내가 이 길을 하지 못하지 않을까라는 생각도 들었고 오래 버티고 싶었어요. 그냥 10년이든 20년이든 오래 버티다 보면 내가 좋아하는 일을 하다 보면은 언젠가는 알아주시지 않을까라는 생각으로 하려고 마음을 먹었습니다. So I hope you guys took something away from this interview. Being an artist is sometimes not glamorous and it means to endure these kind of hardships. And one way you guys can support and show love is going to her YouTube channel and her social media. She has vlogs that she does. You guys could take a little sneak peeks of what it looks like as a solo K-pop artist. Go and show her support and love. It really means a lot to individual artists. I'm really looking forward to her future plans and what she has in stores for us. Remember to click the like button. It really helps me to continue this channel, subscribe and hit the notification bell. All of this helps me to continue even doing these interviews and reaching out to them. So I need your support as well. And see you in my next video.